สวด สวดให้เจ้าของดังๆ เลยครับ ป๊าด พี่น้องบ้านเฮาคือใจเอาแท้น้อ นี่น้อ คือสิเมื่อยบ่เปลี่ยนน้อ ผู้ฟ้อนใส่หมอลำก็ได้ มีแต่ผู้ว่าเจ้าไปเลยเด้อลูกเด้อ ยาวอย่างเดียวเด้อลูกเด้อ บ่มีว่าคอยลำไปเด้อลูกเด้อ บ่มีผู้ว่าจักคนบัดนี้แม่เนาะ เอาละบัดนี้ฟังเพลงแล้ว เพิ่นบ่แม่นผู้สาวเฮา เอาเดี๋ยวนี้เลยสิครับ เพิ่นบ่แม่นผู้สาวของเฮา โอ้ย มันคนละคีย์กันเนาะ เอามาหมอแคนสมรักครับ บัดนี้เรียนเชิญเลยครับผม บัดนี้ โอ้ มาใส่เสื้อลายโก้แท้เนาะ เดี๋ยวอีกร้องให้เด้อแม่เด้อ เดี๋ยวฮอดโอกาสจักหน่อยซะก่อน ฟังร้องฟังลำซะก่อนนะครับเนาะ พี่น้องผู้มีเหล้ามีเบียร์เด้อครับเด้อ มื้อนี้เฮากะลำอยู่ในวัด พี่น้องผู้ถือเข้ามากะเฮากะยกมือใส่หัวกะบ่เป็นบาปเป็นกรรมเด้อ แต่ว่าคันสิกินกะกินทางนอกซะก่อนเด้อครับเด้อ สมมุติว่าซื้อเบียร์มาลังหนึ่ง เฮากะให้ซอยกันเนี่ยมันเบิดแล้วจั่งย่างเข้ามาฟ้อนในวัดเฮาก็ได้ครับ บ่เป็นหยังครับ แต่ว่าผู้เข้ามาแล้วคันแพงไม้หมอลำจักโบกสองโบกกะถือว่าบ่เป็นหยังเด้อครับเด้อ แต่ว่าม่วนนำกัน ฟังเพลงแล้วฟังลำซ้ำตื่มเนี่ยมันซึมอยู่เรื่อยคือน้ำบ่อทรายจักหน่อยซะก่อนเนาะแม่เนาะ สมโภชใส่กองบุญกองกลกุศลเจ้าภาพซะก่อนครับ เอาละฮะนี่เจ้าปันวันเอ้ยแก้มเจ้าปันวัน ปันวันเอ้ยแก้มเจ้าปันวันนี่ละนักลำกันทางภาคอีสาน ตัวผู้ข้ามีน้ำแล้วว่าบ่ลำว่าพี่นั้นหน่อยดาวเหนือ บ้านเกิดเมืองนอนอยู่บ้านนาเสียว ตำบลสายแก้วนี่อำเภอเปื่อยน้อยนี่จังหวัดขอนแก่นนี่เจ้าแล่นไปใส่มาลำให้ทันที อยากได้หมอลำดี อยากได้หมอลำดีเชิญเจ้าไป ติดต่อมาลอง ได้ ละนอ แก้วแก่นแฟนหมอลำ ครับ ขอบคุณหลายๆ เด้อครับ ทีมงานเจ้าภาพของเรานี่เอาอีกเดี๋ยวมาเลยครับผม มาเลย ขอบคุณหลายๆ เด้อแม่เด้อ โอ้ 40 ดีกรี อ้าว ขอบคุณหลายๆ ครับ ขนาดหอมซื่อๆ นั่นนะ เอาละครับ มื้อนี้ถือว่าเป็นยกที่สองต่อไต่เรียงกันเข้ามาแล้วจังซี่ เจ้าภาพเจ้าศรัทธา เพิ่นได้จัดการจัดงานขึ้นมามื้อนี้ เรียกแล้วกำหนดการทำบุญเพื่ออุทิศส่วนกุศล ไปให้คุณแม่มาลัยอโนของเฮา นายสุรชัยอโน และอุปสมบท ตอนนี้เพิ่นบวชไปเนาะครับ บวชแล้วเนาะครับเนาะ มื้อวานก็สิแม่นมื้อแห่นาคเด้เนาะครับเนาะ และอุปสมบทตั้งแต่เป็นฆราวาสคือนายณัฐพลอโน นายสุทัศน์ตะโนนทอง มื้อนี้เพิ่นได้เข้าสู่ร่มกาสาวพัสตร์ บวชอุปสมบทเข้าไป พี่น้องเพิ่นมาบวชเพื่อหยัง บัดนี้แม่เพิ่นมาบวชเพื่อทดแทนบุญแทนคุณของพ่อของแม่ผู้เลี้ยงมาป้าใหญ่ และมื้อนี้บวชเพื่อให้คุณแม่มาลัยอโนของเฮา นายสุรชัยอโนของเฮามื้อนี้ เชื่อว่าได้เกาะสายผ้าเหลืองขึ้นสู่สวงสวรรค์เนาะแม่เนาะ มื้อสร้างน้ำกระทำบุญ เรียกแล้วคือการสร้างน้ำกระทำบุญเด้อ ต่อพ่อต่อแม่เด้อ แล้วบัดนี้แม่เพิ่นว่าการทำบุญนี่คือหยัง บัดนี้แม่เพิ่นว่าการทำบุญนี่คือการให้ทาน กิริยาคือการให้ วัตถุนั้นแปลว่าจั่งใด วัตถุนั้นแปลว่าสิ่งของ ฉะนั้นจั่งได้เรียกว่าบุญกิริยาวัตถุ มีอยู่สามประเด็นชัดเจนเห็นแจ้ง เพิ่นแสดงมาไว้ ศรัทธาเป็นความเชื่อ บ้าพ่อใหญ่มีอยู่เหลือมากล้น คันสิเว้าเรื่องบุญ เหตุบุญเกิดขึ้นได้เพราะว่าเชื่อคำสอน มีหลายหลักหลายตอน ศาสนาจะแจ้ง เพิ่นแสดงไขให้จาระได้สุดเขต เช่นทานะแปลว่าจุออกให้ ไม้นั้นยืนของ ทางในใจบ่ต้องนึกว่าสิเสียดาย ทานไม่เอาสาระวัตถุมีไว้ คือว่าแปลว่าให้เขาไปโดยชอบที่ประกอบที่ให้ใจนั้นบ่ห่วงหยัง ให้เขาไปแล้วตั้งหวังห่วงกองบุญ จุกเอาทุนเป็นทานหวานปุ๋ยโรยไว้ ใจดีซ้ำบ่ทำเป็นเนืดอาจ กิริยาปาดเปียงบ่แข้งแขนแดนสม เป็นขนมข้าวต้มผ้าผ่อนแพรพัน เป็นสังหาริมาสัพพะสังหาริมาสัพพะ เป็นมูลเขานี่ก็รวมกันเขาคือวัตถุรวมยอด กิริยาทอดให้วัตถุนั้นผ่านหมาย ของบ่ดีขี้ไล่ตามสร้างยำสระ ว่าแต่ศรัทธาเฮาอย่าหูเบาตามคนสิเบิดขึ้น แต่ขอพระน้อจังสิว่า นาพ่อปานนอกา ทั้งสี่เว้าเลี้ยงทาน ฟังไว้ก่อนพร้อมบ้านตอนว่าอานิสงส์ จัดเป็นดงนาคราชซ้ำมาจังบ้องพวกให้หุงคนต่อไปหูเบาฟังให้ เล่ามาหลายบ่พอดอนี่จะเป็นลำ นึกว่าได้คันลำลำคู่ความหมาย บรรยายมาเป็นก่อนบ้านเบาเอาได้อธิบายเพิ่นแล้วแต่กันทานหลายภาค ยากดอกผู้สิได้ใครแล้วก็เฮ็ดคือ จังเฮาทานสู่มือเรียกว่าการละ จังเฮาทานสู่มือเรียกว่าการละ ทานตามกาลเวลาผ่านมาตามเลยมีทานสองทานห้าทานสามทานสี่ รสหวานรับประทานง่าย เอาไว้นี่ซะก่อนเด้อแม่เด้อ มันสิบ่แม่นหมอลำเลยกินเบิดแก้วนี่ มันสิเป็นหมาลำเลยกินเบิดแก้วนี่ เอาละ เพราะฉะนั้นแล้วเพิ่นว่ามีทานสองทานห้าทานสามทานสี่ คือหนึ่งสามีทาน สองสหายทาน สามบุคลิกทาน คือทานในพระสูตร ทานในพระวินัย ทานในพระปรมัตถ์ จัดออกเป็นหมวดนั้นลำใดแห่งสวย แต่ฟังอีกด้วยสวยฮอดจังหวะ พอผู้มาคนเขียนเรียนปะบักตุงจริงเพิ่นได้ตามสาเวลาทำเพิ่นว่า ปะพ่อใหญ่บ่แม่นเขียนแบบปะไปลำท่าหมู่ฝูง แนวเฮ็ดให้คนยุ่งเขาอ่อนจิตตันนากีฬาทั้งเจ็บว่าเบียดเบียนไฟซ้ำปะตะลำไปเลือไปตามก่อนย้อนใส่ ลำจังสี่จังได้ความรู้สู่สมอง ลำไปโลดบ่ต้องของเกี่ยวทำกับ ลำตามศัพท์ตาม เอาแม่นย้อนถือก่อนลำบ่ ลำตามศัพท์ตามแปดแน่นอนตอนจอเอาให้บอกกับข้าวฟังเอามูลเหตุที่จังพาแห้งเหี่ยวเปรี้ยวสะบ่ตำไผ่ ทานในพระสูตรบอกไว้ 10 อย่างฟังสัตว์เด้อแม่เด้อ ทานในพระปรมัตถ์ปะมาหกข้อพระวินัยตามพ่อ ตามพ่อวังเอามีสี่ในบาลีอ่านอ้างทางสัมพระสงฆ์ทางสัมพระสงฆ์ โอ้ บ่ปันซ้อมใส่กันมากับหมอลำบาดปีนั้น บาดนี้เจ้าภาพเฮาก็ได้ โอ้ ถือว่ามักม่วนพอสมควรสมควรเนาะ คุณแม่เจ้าภาพของเฮามื้อนี้ เพราะฉะนั้นแล้วมื้อนี้ถือว่าได้สร้างน้ำกระทำบุญ บุญกุศลที่เจ้าภาพของเฮาได้ทำไปแล้ว บ่ว่าสิเป็น 1,000 ก็ดี 10,000 ก็ดี 100,000 ก็ดี 1 ล้านก็ดี บุญกุศลที่เฮ็ดไปแล้วให้ย้อนคืนไปหาเจ้าภาพของเฮาหลายๆ กว่าเก่า 100 เท่า 1,000 เท่าพุ้นเด้อ ย่อๆ ยิ่งๆ ขึ้นไป ขอให้เจ้าภาพจงเจริญ คิดเงินให้ได้เงิน คิดทองให้ได้ทอง ขอให้เจ้าภาพจงเจริญ โอ้ แม่เดือนฝากมาครับ โอ้ เช็ดลิปสติกจะได้ขอบคุณครับ เอาเนี่ยโทรศัพท์สิครับ เอามาจำไว้เลยครับผม นี่กระเป๋าหน่อยๆ บ่แม่นธรรมดา แขนอันตันครับ มีแต่ใบพันเป็นตับเป็นตับครับ ก็ขอบคุณหลายๆ ครับ ครับ มี 10 บาท ขอบคุณหลายๆ เด้อแม่เด้อ วาสนากะสิได้ตื่มกันไปนี่ล่ะ ใบละ 20 ใบละ 20 หมอเจน สมรัก นี่ถ้าแม่ได้ผู้หนึ่งเหลือผู้หนึ่งก็ต้องปอดมาให้จิตเหลือตนเหลือตนนี่แม่ หาก็บ่ได้หาเพียไผดอก อยากกะยืนอยู่เท่านี้เนาะ ให้ผู้เดียวข้อยก็อยากอาย อยากอายคน วันนี้คันสิมา มาสองนะครับเด้อ สองใบนะครับเด้อ เอาใช่ละ มันคือเปลี่ยนหน้าเปลี่ยนหลังจังสี่บาดนี้ โอ้ เจ้าภาพของเฮาหลายผู้หลายคนครับ สิอ่านจากเดี๋ยวนี้ไปฮอดมื้ออื่นกับบ่เบิดอีแม่ เอาหลักๆ เนาะครับเนาะ นำโดยคุณพ่อสวัยอโน คุณพ่อใสอโน คุณพ่อใจ คุณแม่ตึงอโน คุณแม่มะลิจันทร์อโน คุณแม่บุญโฮม สุประเทา บาดนี้ฟ้อนใส่ฮอดอ่านรายชื่อเด้อบาดเนี่ย เจ้าภาพเขาแสดงว่าได้ที่ได้ทางแล้ว แม่ทองศรี คุณแม่ไก่ แม่ไก่อยู่ทางใด เมือบ้านไปเนาะ แม่ไก่เนี่ยเนาะ เอาหิวนอนละเตียว โอ้ บ่ทันได้เมือติแม่ คุณแม่ไก่ คุณแม่ไม้ คุณพ่อมี คุณแม่ทองใส คุณพ่อบุญมี คุณแม่วันทอง คุณพ่อโสภา คุณแม่สวัย คุณพ่อหวาน คุณแม่มวล คุณยุวดี คุณพ่อสมบัติ คุณแม่รัตวัน คุณพ่อธนายุทธ คุณแม่สิริวัลย์ ผลส เนี่ยย่อมาจากหยังเนาะครับ ผลส เนี่ยเนาะ มันย่อมาจากหยังพี่ ไปจบ ป.2 เคิ่งมันอ่านบ่ออกนะ ถามเพิ่นเบิ่งตัว ใช่ก่อนแม่ ผลส นี่ โอ้ย แม่นหยังล่ะ ผลส ผัวลาออกจากสามีติแม่ โอ้ คือว่าจั่งซั่น ผลส ฤทธิเดช หมอลำสุนิสามาอ่านให้แหน่ครับ คุณครูภาษาไทยครับ มาอ่านว่าจั่งใดครับ โอ้ ผู้ช่วยฝ่ายรักษาความสงบ ขอบคุณหลายๆ เด้อครับเด้อ แม่นถ้วยหยังอีก เอา เจ้าเอิ้นข่อยเฮ็ดหยัง กะย้อนบ่ขึ้นมาจักเทื่อ ละกินต้มอึ่งจนว่าเบิดนี่ก็ได้ เอา อีแม่เอามาฝาก ก็ให้กินจักหน่อยนะ หิวข้าว เหลือแต่ดูกสิให้ตู้ข่อยกินหยัง สิให้ตู้ข่อยคุยเลียมไล่ถ้วยเอาติบัดเนี่ย โอ้ ตัวนี้ดูกแข็งแหน่จักหน่อย โอ้ย เจ้ามาให้ข่อยเนาะ ข่อยจะได้ลำอยู่เนาะ อ่านได้ไปล่ะ ได้แล้ว อิหยังก่อผู้ นี่ ลืมซ้ำบัดเนี่ย อ่านใหม่เนี่ย โอ้ย มันลืมไว้แต่ดอก ผลส ผู้รักษาความสงบเดี๋ยว สิแม่นล่ะ ผู้รักษาความสงบ ฤทธิเดช นางวารุณี คุณพ่อจำลอง ผู้ใหญ่บ้านจงจิต ทองภู พร้อมด้วยญาติพี่น้องสุผู้สุคนร่วมเป็นเจ้าภาพมื้อนี้ ถือว่าเจ้าภาพใหญ่ใจสปอร์ตของเฮาได้สร้างน้ำกระทำบุญ เพิ่นว่าบุญบุญนี้บ่แม่นของปันแจก บ่ว่าแยกออกได้ คือไม้เจ้าผ่ากลาง คือจั่งเฮากินข้าว เฮากินเฮากะอิ่ม มันบ่ไปอิ่มท้องเขาพุ้นผู้บ่กิน พี่น้องผู้มาฟังร้องฟังลำมื้อนี้ เจ้าภาพของเฮาก็คือกันเด้อแม่เด้อ คันทานหนึ่งให้ได้สอง คันทานสองให้ได้ห้า คันเจ้าทานแถวอ้ายเจ้าได้ว่าเงินจ่าย ทานน้อยๆ หลายๆ ให้เจ้าของที่ถ้วน มโนม่วนว่าใส่ลง บ่ได้สุขมากล้นให้อยู่จักแสนปีเด้อ คุณแม่เจ้าภาพ คุณพ่อเจ้าภาพของเฮาเด้อ บ่ได้มีความทุกข์เกิงนาทีอย่าไปพ้อ เอาละเนาะ คราวนี้คันสมปองน้องพี่ งวดสิมา ให้ถืกหวยลอตเตอรี่ มีเงินล้าน ใส่กระเป๋าเอาเงินล้าน เห็นเสื้อนอน ดื้อคนฟัง โอ้ รักนะจ้า น้อยน้อหอมกับบ่หอมเสื้อๆ เอาลิ้นออกมาเลียนำ เอ้ย โอ้ย โอ้ย มีแฮงดี นี่ล่ะ เพราะฉะนั้นแล้วเพิ่นว่าทานมื้อนี้แม่ทานของดีก็สิพ้อของดี ทานของบ่ดีก็สิพ้อของเน่า เพิ่นจั่งเปรียบเทียบไว้ว่าผิวโตเพิ่นขาวลาบ่ทานยวกกล้วยลาบ่ยิงเจ้าชั่วบ่เคิงดังสำลี สำลีบ่คนงามลำดีทานของมีค่าแจ่มปันลาแจ่มเจ้าปันลาแจ่มปันลาแจ่มเจ้าปันลา พอลำซาลำไหลแพ้ขอควายดีแพ้เจ็บบังดีแพ้แอกเจ้าทานปันแดกกะมีเย็นเมนเมน กินเด้อแม่บักดูกบักเป็นมาท้องน้อยเจ้าไข่ คนเจ้าใหญ่เจ้าทานอีหยัง คนเจ้าใหญ่เจ้าทานบักอือ นมเจ้าควันเจ้าทานอีหยังละบ่นมเจ้าควันเจ้าทานบักน้ำ คนเจ้ากำ เพราะว่าเจ้าเด้อละแม่นทานธรรม เจ้าทานของดำ คนเจ้าจังกำ จากเจ้าขวดเจ้าทานอีหยัง จากเจ้าขวดเจ้าทานบักหอย ของเจ้าหมวยเจ้าทานอีหยังละบ่ของเจ้าหมวยเจ้าทานเจ้าโพด ทานหลายโพดของเจ้าจังบ่อ้อย นั่น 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 หัก 200 เด้อ ฮักกันแพงกัน มีเงินคำแบ่งปันกันใช้ ฮักกันแล้วเห็นหมากะคิดฮอด คันซังกันเขาแล้วเห็นช้างเขาว่าหมา รอบนี้แม่นรอบที่สอง ยกที่สอง ต่อรองกันเข้ามา เว้าแนวเป็นประโยชน์จักหน่อยซะก่อน เว้าเรื่องบุญสุนทาน บาปบุญคุณโทษ สิ่งใดเป็นประโยชน์หรือมิใช่ประโยชน์ บุญเป็นจั่งใด บาปเป็นจั่งใด ฟัง เอาละ อันนี้สาธุคุณพ่อ ในวันนี้ทำบุญหนุนส่ง ในวันนี้มาทำบุญหนุนส่ง ในบุญส่งพระเจ้าตะวันเอาสิ่งของเพชร ถูกต้องหลักศาสนาพุทธ บริสุทธิ์ จึงละเป็นกิจ จะละเป็นกิจ จะบ่แดงจะละไม่พร้อม ให้กินอ่างหมอลำเถอะเนาะ เห็นว่าหมอลำข้ายากนี่เนาะ โอ้ย น้ำลายแตกแล้วล่ะ ในวันนี้ทำบุญหนุนส่ง ในวันนี้มาทำบุญหนุนส่ง ในบุญส่งพระเจ้าตะวันเอาสิ่งของเพชร ถูกต้องหลักศาสนาพุทธ บริสุทธิ์ จึงละเป็นกิจ จะละเป็นกิจ จะบ่แดงจะละไม่พร้อม โอ้ นัดนึกมาหอมมาห่ม มาห่มสูงเสียงเรียนตัง ตั้งเจ้าคุณละพระเบิ่นเทศน์แล้ว เทศน์แล้วถวายเข้าลำพ่อ ถวายเพียงถึง จัด จับที่ จับที่เขาพันลงไว้ อนุโมทนาให้ ได้ก็มีใจเผยแผ่กระแสธรรม สาธุก็ได้พร้อมสู่คน โคเซลหมอลำไม่มี โคเซลหมอลำไม่มี สิ่งของดีๆ ก็ท่านยกมาส่ง เครื่องยกผู้ก็ตก เครื่องยกผู้ก็ตก พวกผมตกลงแต่งตัวกันได้ เสียดซ้ำละกะมาทันใจ เสียดซ้ำละกะมาทันใจ ละแสดงเร็วไว้ไม่นานเกินรอ แสดงเร็วไว้ไม่นานเกินรอ เอาล่ะ อันนี้สาธุพ่อเพิ่นจังว่า ตั้งทำบุญ ขอเป็นทุนเด้อเป็นพาหนะได้ เด้อแม่เป็นสัมปทา ปากทางท่านบอกคงเชื่อ บ่เชื่อท่านไปจังสัน จังสันกะบุญนำบอกมีละกะบุญ บุญนี่บ่เชื่อละว่าความสุข ทางกายใจนี่บ่มีความทุกข์แม่น ความทุกข์ก็บ่บุญทางนั้น สุขนั้นเด้อมันก็มีหลายครั้ง หลายครั้งสุขใจเพิ่นว่า สุขเด้อแม่สุขใจแม่ป้า แม่ป้ากะเทนะเชิญบ้าน เอาละ อันนี้สาธุคุณพ่อยา สี่ท่านเด้อละแม่ทำบุญพ่อ เป็นทุนเด้อละเป็นมาไปละแม่ละเป็นมาไปละบ่ละไกลเมืองฟ้า สุขเมืองฟ้ามีแต่เทวดา ปันตะว่ามีหวันมีจอยเขาเขาน้อยน้อยเลี้ยงหอยเลี้ยงพาย ร่างกายสวยงามกะดอ ร่างกายสวยงามกะดอ ตัวอ้ายไปพ้อเจ้าว่าหลงทางเมือ รอยยิ้มมาตาบานใจ ผิวกายสวยงามกะเดือ กินเทื่อใดละกินของที่บ่ต้องหยิบก็หยิบได้แล้วนะ สมแล้วว่าเป็นเทวดา ท่านยังจะได้งามเทวา ประเสริฐเลิศเทวดาเฮา เกิดมาละท่านละไปจากบ้านเฮา เกิดมาท่านไปจากบ้าน เอาละ อันนี้เออ ผู้บ่ทัน ไปนะบ่สมควรหรือบ่ทัน ไปนะบ่สมควรหรือบ่ทัน เกียงเกงบ่อย่าหวังผัวบ่จะไว้สู้ บ่ช่วยสมควรท่านไป มีใจใส่ก็สิมีบุญล้น แต่ตอนต้นนิทานเพิ่นว่า เพิ่นว่าเด้อ ลุงดื้อเด้อ ลุงดื้อเด้อเด้อเด้อ เด้อเด้อเมียละบ้านเกี่ยวหญ้า เกี่ยวหญ้าผู้ให้พาเพียนเงิน บางเงินเทวดาสอดส่อง บางเงินเทวดาสอดส่อง ยกจ้องว่ามีความตั้งใจ แผ่นฟ้าสถานสะเทือนภูเขาวันเรียนเรียนเอ็นเป็นสัน พี่น้องมาบางลำคือกัน พี่น้องมาบางลำคือกันละท่านไปทุกวันให้ไม่ใจใส่นวล สมควรท่านหลายหรือน้อย สมควรท่านหลายหรือน้อย ท่านน้อยน้อยอย่ามีความเชื่อท่านจิตท่านจะหายใจใส่ดังแก้ว ดังแก้ว โอ้ ดังแก้ว ดังแก้ว ท่านแล้วสิบ่สูญ การทำบุญเราต้องมีความเชื่อ การทำบุญต้องมีความเชื่อ ที่ว่าเป็นคือเกลือละลายน้ำ ละลายน้ำ เพราะฉะนั้นแล้วคนเฮาเกิดมาในพระพุทธศาสนา พี่น้องที่ว่าสร้างน้ำกระทำบุญรักษาศีลภาวนา ฮู้จักสร้างศีลกินทาน ทานหน่อยก็ดี แม่ทานหลายก็ดี บ่ทานก็บ่เป็นหยัง อนุโมทนาสาธุ ยกมือใส่หัวเห็นดีเห็นงามกับผู้ทาน บุญกุศลเพียงเท่านี้ก็เกิดขึ้นแล้วเด้อพี่น้องเด้อ เฮ็ดจิตใจใสสะอาด จิตใจบริสุทธิ์ รักษาศีลภาวนา เอ้า บาดนี้เฮาเว้าไปแล้ว ยายไปห้างบ่ได้ดอก บาดนี้ก้าวไปเลย สวยกะยีใจสาวแม่ฮ้างนางไม้ ลูกติด ส่งละกะใส่เกินเกิน สวยเหลือเกิน อยากได้คิด ครับ แม่นเจ้าสิมีลูกติด ก็บ่ได้ผิด ก็บุญได้ได้ ส่วนส่งของแก้วเอ้ย อลังการสร้าง คันกะดอก สนองวาสนาของอ้ายแน่ บุญบ่นอชาตินี้ สิได้บายสีสู่ขวัญรับหน้า พี่หลงรักเธอเข้าแล้วนะ แม่ยอดยายี หัวใจพี่ดวงนี้ ยินยอมให้เธอเป็นคนยึดครอง ถึงเธอจะผ่านมือผู้ชายแบบสตรีมือสอง สงเคราะห์พี่หน่อยน้อง คิดเสียว่าเอาบุญ ยอดดวงใจได้โปรดรับรักพี่ได้ไหม พี่ละจะขอสัญญา จะรักแก้วตาจนชีพมลาย ให้เธอเป็นคนสุดท้าย ให้มีลูกไม้รอดนะคนดี เอาเด้อผู้นี้ลำพอ เอาเด้อผู้นี้ลำแม่ มาเด้อมาเดี๋ยวไหลเดี๋ยวห้อยตาเด้อ มาเดี๋ยวไหลเดี๋ยวห้อยตา ลำกันมาละผู้นำบ่ได้ บ่ได้ไหลเรื่องต่างกัน ลำเรื่องนั้นละบ่ลำเรื่องนี้ ลำเรื่องนี้บ่ละยังหัวยิน ไอ้เรื่องมีหลายชีวิตสีจนละแม่ละแม่นสีจนละบ่เข้าพอดี มีเรื่องมีหลายแต่หมอดีไหลแม่น ดินดัดจะแม่นละไว้ละบาดของละบาดี ผู้โน่นหวงเดิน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  ว่าสิใส่จนโมกโยกก็คือสิใส่บ่โมกดอกแม่ละอ่องเอ้ย จะได้แก้ออกคือเอาละมันฮ้อนชัดยับเลย มีเรื่องแม่แต่ว่าของน้อง ของน้องเพิ่นน่ะบ่ต่อทางมาบัดนี้ นั่นสิอย่างแม่น สิอย่างประวัติอย่างกะลำ เอาเรื่องเวลาสิเกินผัวละเวลาเป็นเกินผัวพวนลำมันนี่ ที่บ่ดีสัตว์นะโอ้โห โอ้โห ผู้สอนจนมนต์ยานเดือละแสดงเกินหน้า เป็นหน้าบ่รอละบ่าแม่งอึ้งละผู้ยุ่มเปยเปยแม่ละเอ้ยลำมา เอาเรื่องเมหางจริงละผู้จังแม่น บ่จังละบ่นอจริงแต่กะบ่ละบ่ลำตามีละคำมันใหม่ บัดใหม่ บัดใหม่เด้อน้องวันเอ้ย ขอบคุณครับ ให้สัตว์ให้เรื่องพี่น้อง พี่น้องฟังแล้วม่วนดี แว่นตาเด้อครับเด้อ แว่นตาผู้ใดหลุดเสียเด้อ โอ้ หมอลำสุนิสา ป๊าด เจ้าใหญ่ปานนี้ติเด้อเนี่ย ไปละบ่ได้สังเกตเบิ่ง อีหยังใหญ่เด้อ นี่แหละ อ๋อ เทิงสวน เทิงนุ่น เทิงตูนขึ้นมาปานนี้ ปล่อยแม่เอ้ย ปีเบิ่งน้ำร้อนแล้วเปียงละปี โอ้ย มันแว่นตาขยายตัวเนี่ย แว่นตาขยายผู้ใดหลุดผมเสียครับ หมอเขียนสมหลัก ถือไว้ด้วยครับ ใส่ให้เพิ่นเบิ่งโป่งๆ จักหน่อย บ่ได้เจ็บดิ เอาเด้อผู้นี้ลำพอ เอาเด้อผู้นี้ลำแม่ สุนิสา เจ้าบ้านเนี่ย มันรักแห่งการร้องกันลำสิ บางว่าเด้อละเป็นนอนห้ำ ตอนห้ำหรือว่าตำเขา เด้อเวลาสิมักวาดเบา วาดก็บ่ลำสังลำสอละลังซ้ำละสอบ่ลำสังลำสอกะว่าละสิละมันดอกกะว่าละสังเทียมแม่ เด้อนั้นเด้อละสิมักวาดแก่ วาดแก่ลำเจ้าเดินลง ลำบาดบนซึ่งดินบนฟ้า เจ้าอาปาละผู้นาพยายาม พยายาม พยายาม เด้อน้องอนุวันเอ้ย เอาเด้อแม่บ้านตามทงบัว ทงกวางคอยอาบอนงานสิมองไปนะกะมาละไกเวทีเด้อบ่มีเด้อแอนหมู่บ้าน หมู่บ้านหัวถิ่นหัวไผ่ ปานังไว้คือหลานปาปู ผู้ลางคนเป็นละกะตูแม่น กะตูว่าปูปาหลานมี นี่ท่านบ้านมาเดี๋ยวนี้ ตั้งวาดนังเด้อละเป็นนี่ไง อยู่หลังผู้ดัง มาเอ่ย มาเอ่ย บอนละบอน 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 บอนละบอนละบอน บอนละบอน บอนให้ ผู้สาวก็เป็นได้ย้อน หลวงพ่อแม่นใส่กันนั่นนั่นนั่นนะผู้นนนวลนี่นะนั่นนั่นนะผู้นนนวลนี่นะ โอ้ยเต้ยมวนมวนหมอแคนเต้ยเด้อ จบก่อนนี้เรียนเชิญเจ้าภาพของเฮาด้านบนเวทีเด้อครับเด้อ เพื่อสิได้ทำการเอิ้นเอาดวงจิตวิญญาณ ของคุณแม่มาลัยของเฮาซะก่อน ครับผมขอบคุณหลายๆ แล้วจัดให้เด้อแม่เด้อ รอสักครู่ รอสักครู่ บ่เป็นตาแจ้งง่ายดอกมื้อนี้ โอ้ย คนฟังเบิดติลำทางสั้น ลำทางสั้น หันเขียนยาวเขาเจ้าทางหลอก ลองก็ไปใส่ละลำลองแล้ว โอ้ แว่นตาสิ แว่นตาครับ แว่นตา เจ้าของแว่นตาเพิ่นมารับแล้ว ครับ เอามาแจ้งหมอลำบ่เสียหรอกครับ พี่น้อง แอนแนวใดเสียก็มาป้อนแม่หมอลำโลดเด้อครับเด้อ เดี๋ยวสิประกาศให้ใส่เสียงขยาย รับรองพี่น้องสิได้คืนแท้แน่นอนครับผม โอ้ย คนฟังเบิดที่ลำทางสั้น ลำทางสั้น หันแขนยาวเขาเจ้าทางหล่อ ลองก็พี่ใส่ลำลองแล้ว มาเตยแม่นเสกัน มีชู้พี่ก็จะปา มีเมียพี่ก็จะปา มีภรรยาพี่ก็จะทิ้ง เพราะพี่รักเจ้าจริงๆ แม่ยอดหญิงคนใด หาหญิงใดจะเหมือนปานดาราสาวไทย พี่รักเจ้าจนสุดใจจะรู้ไหม แม่เนื้อทองจะรู้ไหม แม่คนงาม อ้ายอยากถามนางหล่า มีแฟนแล้วหรือไม่ มีชู้แล้วหรือไม่ คันบ่มีเอามาลำเขาซ้อน เขาซ้อน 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 เด้อน้องแม่นละนางนั้น นั่นนะผู้นั้นนนี่นะนั่น นั่นนะผู้นั้นนนี่นะ ผู้นาเราคิง ผมเอ้ย ผู้นาเราคิง โอ้ยผมเอ้ย โอ้ยผมเอ้ย เอาบัดนี้ยาวนิทานฝากตอนจักเรื่องหนึ่ง เดิกมาจังสีแล้วถือว่าของฝากของหวานเด้อแม่เด้อ มื้อนี้นิทานมีหลายเรื่องหลายราวค่ะ นิทานทางโลกก็มี นิทานทางธรรมก็มี นิทานทางโลกก็ล่ำไปหลายแล้ว มื้อนี้ขออนุญาตเอานิทานทางธรรมฝากตอนพี่น้องเนาะ ถือว่ามื้อนี้เฮาเฮ็ดบุญอุทิศส่วนกุศลไปหาคุณพ่อผู้เพิ่นล่วงเสียหาย ผู้เพิ่นตายเสียจากโลกนี้ไปสู่ปรโลกเบื้องหน้า ดับขันธ์ห้าปล่อยวาง เพราะจังว่าเกิดแก่เจ็บตาย เป็นเรื่องธรรมดาเด้อแม่เด้อ ความเกิด ความแก่ ความเจ็บ ความตาย เกิดมาแล้วได้พบเบิดสู่แนวสู่อันสู่อย่าง แต่ว่าไผสิพ้อซ้าพ้อไว อันนั้นกรรมไผกรรมมัน มื้อนี้ลูกสาวหล่าเอานิทานเรื่องนั้นมาฝาก พระพุทธเจ้าออกบวช เอามาฝากตอนคุณแม่เด้อ เอาเรื่องราวสิเป็นจังได๋ บัดนี้เว้าสู่พี่น้องฟังเบิ่งเด้อ พ่อแม่เจ้าแปลกไข่อื่นเดือ เจ้าก็เปียกขึ้นเปียกแท้ โอ้ย บ่แพ้ไข่อื่นกับเปียกนะ ถามผู้อยู่หน้าฮ้านไว้ ปาดอาบน้ำใหม่เดี๋ยวนี้แม่ เปียกคักเปียก บ่เห็นเจ้าของ โอ้ เฒ่านี้ลาวมาแต่ไสล่ะฮือแม่ จับ 10 เทื่อแล้วลาวก็บ่ทันแล้วเป็นอยู่แหม คันจับบ่ดึงบ่ได้ว่าเด้เดี๋ยวนี้ เอาหาเอ้ย จับดูก็มูเนาะ อาละฮะนี่ ฮะนี่ พ่อเมื่อสูดโยกแผ่ว โยกแผ่วลมแรงแสงอ่อน แสงอ่อน แสงอ่อน สูดโยกนั่นละแม่นมิดจอย มิดจอยเสวยเข้าละอ่อนนอน ผู้หญิงตั้งความว่าลมป่วยใส่พัดลม เด้อพ่อลมเด้อแม่ ลมเด้อแม่ มันมาใส่พัดนะ ใส่พัดเข้ามาแสะแวะเบิ่ง ดาวสักเมื่อเด้อเว้นงาขึ้น งาขึ้นใจสักนิดหน่อย นิดหน่อย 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 พิมพ์ผ้าหนังแล้วก็หลังแสบซอย แสบซอยกระบุดหน่อยลูกบุญ คิดไปมานักตาไหลเด้อแม่นออกคนเอาเป็นห่วงหน้าหุ่น ว่าจะบุญคือรถมาดันลังกง มารู้ตนแน่นอน มารู้ตนแน่นอน แน่นอน เอ้ย เอ้ย มารู้ตนแน่นอน ตั้งแต่หน้าหุ่นหน่อยนอนกับไอ้เทมแม่ เท่านั้นแล้วได้เป็นกำพร้า กำพร้าบิดาห่างทางนี้ อีกกับทางแม่นลูกนี่ ลูกนี่บ่ฮู้เลี้ยงแดงสา เดินกลับไป กลับมา กลับมาบัดแต่ว่าเป็นบ้า หันมามองดูหน้า ดูหน้าพิมพาทั้งลูก จนนั้นแล้วได้หลวงปู่ทอง ปู่ทองว่าดังกองทั่วป่า พบมาแล้วแม่นาแตกมาห่าง แตกมาขาลิงเอาน้ำหลัง ประตูบางเคยปิด เคยปิดเปิดเองเท่านั้น ฉันกลับมาตามมาลิวลี ฉันกลับมาตามมาลิวลี ที่นั่นเหนือสวรรค์แทบเท้า แทบเท้าเวลาเขาแทบพุ่ม พอแต่ผมขับมาโนมา จากนั้นเดิน เดิน จากนั้นเดินแล้วอยู่ในภูผา ภูผาสนั่นเย็นเป็นผง ปะละวงเป็นผง ไหลลงที่คืน น้ำกระเตยเราเป็นวงฟ้าปิว มานั้นเดินกะแล่นเร็ว เร็ว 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 ข้ามฝั่งละบัง บ่ได้ยินเด้อแม่นเสียงหยัง เทวดากำหนดใส่มาแล้วเด้อ แทบไม่ได้ไผเป็นกลุ่ม ก็ถึงสั่งให้กายมองกันไป คืนนั้นเดิม จัดให้ ทะนี้ละว่า กะยางทะนี้ทาง หาผัว หาผัว อ่อน อันวงดกน้อยคันผู้บ่ในพบ เสียงคุดโตมันคัน สะนั้นเนียงนอจนแจ้ง เอา บัดนี้ให้พี่น้องพักกินน้ำ 5 นาที สามลำนิทานค่ะ อย่ามาตั๋วเด้อว่าบ่เมียแต่หมอลำกับเฮียสะเฮียซ้ายว่าแม่นอาบน้ำใหม่ พระองค์แยงยังนามอนุมาโนเทียบท่า มาเลยตัดเกศเก่ากับทรงผ้าว่าห่มเหลือง เป็นหยังพระพุทธเจ้าเพิ่นจังสิได้ออกบวชบัดนี้แม่ เพิ่นว่าผู้เพิ่นตัดกิเลสได้ ผู้เพิ่นคายกิเลสออกแม่ เพิ่นย่างไปเฮียนหลังนี้ คนเกิดเพิ่นก็เห็นแล้ว ให้ออกมาเกิดใหม่ ย่างมาเฮียนหลังที่สอง ผัดเห็นคนแก่บัดนี้แม่ เฒ่าศาลาอยู่เฮียน ลุกนั่งก็บ่ได้ ลุกย่างก็บ่ได้ นี่เพิ่นว่าคนแก่ ย่างมาเฮียนหลังที่สามบัดนี้ เห็นคนเจ็บแม่ เจ็บย้อนโรคย้อนภัย เจ็บย้อนอุบัติเหตุ ย่างมาเฮียนหลังที่สี่ ผัดเห็นคนตายบัดนี้แม่ คนก็ไห้งากงากอยู่เฮียน ไห้นำผู้เพิ่นตายไปแล้ว นี่เพิ่นจังว่าความเกิด ความแก่ ความเจ็บ ความตาย มันเป็นเรื่องธรรมดาเด้อแม่เด้อ คือจังคุณพ่อของเฮามื้อนี้ ตายไปแล้ว เหลือแต่ชื่อเสียงเรียงนามไว้ เหลือแต่ภาพถ่ายไว้ให้คิดฮอดคิดถึง เพิ่นจังได้ปลงแล้วเพิ่นจังหาออกบวชอันนี้แม่ พระองค์แยงยังนามอนุมาโนเทียบท่า มาเลยตัดเกศเก่ากับทรงผ้าว่าห่มเหลือง แผ่ขนคิ้วให้เกลี้ยง กับทั้งเหลาโกนผม คติกามาพร้อม เหลาประทานยังผ้า พอแต่บรรพชาแล้ว หันแมววาว นกเขาเอิ้น พระจังเอิ้นเฮือกมา กับทั้งลาว่านอฉัน ว่าฉันเอ้ย โอ้ยนอ มาให้สองเจ้านั้นกลับคืนเอาดอกพาลา ไปบอกนางพิมพา อย่าสุนันว่าเดี๋ยวนี้ ส่วนเอาอภาขี้ให้ ในฉันเอ้ย นี่แหละดันดาน อกกษัตริย์มาแตกมั่งคะนิ่งเอาว่าอังสวง มากะเลนควงควง จนสิปวงสวงสลบ พ่อลุงเอ้ย มามันตีอกทบมอดชีวังลงตายเมียน มาแล้วเวียนไปขึ้น ดาวดึงส์คันเมืองมิง นายฉันให้เกือบติ่งคะนิ่งมาว่าพ้องบ่า ฉันจังมุ่งมาดหน้าไปบอกนางพิมพา นั่งกระทมว่าหน้าอกว่าอังสวงนอกข้าแขน ว่าพระองค์เอ้ย โอ้ยน้อง หำหีหำฮอนนำพระพุทธเจ้าแม่เอ้ย สิไปบวชกะบ่สั่งลูกสั่งเมีย ไปอากาศ เมียกะหำหีหำฮอนหา พระองค์ไหลละห่าง หอบปางคำเดียวเอ้ย บ่เอิ้นสั่ง ไปกะบ่เอิ้นสั่งจักคำดอกแม่ บัดว่านกพากพวก มันยังส่งเสียงดังบัดเดเอ้ย บัดว่ากาพากหัง มันยังส่งเสียงกอง บัดเทื่อน้องพากอาย คำเดียวเอ้ย บ่เอิ้นสั่ง อย่าฟ้าวให้ข้อยลำซะก่อน อย่าฟ้าวจับ บัดว่าไม้น้อใหญ่ลม บัดว่าไม้น้อใหญ่ลม สั่งมาเอิ้น แม่ลาสั่งต่อ ผู้ฟังเอ้ย โอ้ยน้อยละนา ก็เลยหนีไปบวชซ้ำบัดนี้แม่ เอาเดิกมาจังสีแล้ว ถือว่าอวยพรให้พี่ให้น้องผู้อยู่ด้านหน้าเวทีจักหน่อยเนาะ บ่ว่าสิเป็นทีมงานเจ้าภาพ ผู้สร้างน้ำทำบุญไปแล้ว เพิ่นจังว่าผู้ใดเฮ็ดบุญก็ได้บุญเด้อแม่เด้อ ผู้ใดทำบาปก็ได้บาป เพราะฉะนั้นแล้วมื้อนี้หมู่เจ้าทานไปแล้ว อย่าได้พบปัญหา อย่าได้พา อันให้ถึงที่ใจประสงค์ ให้ดำรงยาวยืน ยาวยืนหมื่นปีอย่าล้าลาง ให้สตางค์มีใช้ เงินคำจั่งน้ำท่าเด้อ ท่านเจ้าภาพของเฮาเด้อ ให้ไหลมา ให้เทมา มีความสุขทั่วแคว้นแดนใต้เจ้าบ่ลา คันแม่นขายแม่นค้า ให้ก้าวย่างดูสวัยเด้อ ผู้มาขายของก็ได้เบิดสู่คู่สู่คนเด้อ ให้กำไรงามงาม งามงาม อย่าขาดทุนบุญคำ นำความนี้มาย่อย่อง สรรเสริญยิ่งใหญ่ มีพลานามัย สุขภาพแข็งพร้อม ไปได้เจ้าสู่ทาง สาธุเด้อ คุณแม่ผู้มาฟังร้องฟังลำก็คือกันเด้อแม่เด้อ แม่บ้านสวนอ้อยก็ดี แม่เจ้าภาพก็ดี แม่อรไทยก็ดีเด้อ แม่เดียนอยู่ไสล่ะ นอกไปแม่เดียน โอ้ ติบ่ทำว่ามันนอกแล้วเนาะ สาธุเด้อ คุณแม่เจ้าภาพก็คือกันเด้อ ทุกข์อย่าเห็นเว้นอย่าพ้อ เอาลืมตะละ แม่บ้านโคกไร่เฮาก็ดี เอ้ย ไปหม่องใดก็เห็นนำให้กำลังใจคือเก่าเนาะแม่เนาะ ทุกข์อย่าเห็นเว้นอย่าพ้อ อันตรายภัยทุกข์ก็อย่าเอิ้นเข้ามาใกล้ ให้มีสีใสเหลี่ยม เทียมพระจันทร์มื้อ 14 รัศมี หันส่องแจ้ง หันแยงแล้ว เดี๋ยวลำทันจบก่อน หันแยงแล้ว แม่ละอิ่มตาศรัทธา โอ้ยน้อยละนา สาธุ ผู้นั่งฟังลำอยู่นี่ สุขภาพร่างกายแข็งแรง งวดสิมาถืกหวยลอตเตอรี่ บ่รางวัลที่ 1 กะรางวัลที่ 2 เด้อแม่เด้อ เว้าฮอดหมอลำนี่มันบ่ถืกนำเพิ่นดอก มันกำหลายซะได้ บ่ลำเฮียบ่ออกก็บ่ได้เงินดอกแม่ เอา เพราะฉะนั้นแล้ว นี่ล่ะเพิ่นจั่งว่าท่านเจ้าภาพของเฮามื้อนี้ ผู้ใดเฮ็ดบุญก็ได้บุญ ผู้ใดทำบาปก็ได้บาป หมายความว่ามื้อนี้พวกศรัทธาเพิ่นเอาบุญสร้างก่อ พวกคุณแม่คุณพ่อได้สร้างน้ำทำบุญ และสละต้นทุนปัจจัยหลายบาท พร้อมทั้งด้วยพวกญาติพี่น้องวงศามีหลายหน้าหลายตา พร้อมฝูงพร้อมหมู่ จ้างหมอลำหนึ่งคู่อย่างชื่อเสียงดัง ก็อยากให้คนเอาฟังสืบกันอย่างม่วน ฉันสละไปส่วนทุกอย่างปัจจัย ทั้งข้างนอกข้างในด้วยความเป็นห่วง เพื่อให้มุมจากความวัฏสงสาร เพื่อให้ไปปรินิพพานกับทานสร้างก่อ มีศรัทธาตั้งต่อเลื่อมใสใจจริง บ่ละว่าชายหรือหญิงศรัทธาเจ้าภาพ มื้อนี้ฉันขอกราบนบน้อมบรรดาผู้ที่จ้างฉันมาสืบงานซอยหมู่ โอ้ ได้คู่ละตินาฮ้านบัดนี้ ตลอดฮอดทั้งคู่ละทั้งหญิงทั้งชาย จ้างดอกพ่อละก็จ้างอย่างหลายศรัทธากาแก่ จ้างบ่อลำสาแน่ เครื่องทำไฟสาแน่ ทั้งปัจจัยให้ทานสาแน่ จั่งแม่นเบิดหลายเพิ่นโมแซ่เด้อละเป็นทานบ่จุ่ม คนพละสิ่งทาน สินำไปเป็นอาหมกลมเหลี่ยมเทียมตัวบ่ได้มือก็ได้มัวเศร้าหมองจักอย่าง ตลอดฮอดยามย่างยามนั่งยามยืน ยามกลางค่ำกลางคืนแจ้งตามาเศร้าสิบ่ได้โศกเศร้าฮ้อนทุกข์อกใจเราเพื่อเหลือไปใส่กับทานสร้างก่อ พวกคุณแม่คุณพ่อคุณป้าคุณลุง ทางกำนั้นฝ่ายกำนี้คือกันเอาอาลงนัว อยู่นำกันฮอดฮุ่งละอย่าเป่าเมือนอนจังว่าสาละพรของเฮาแน่แน่ แม่นศีลหามศีลแห่หอบอยู่นำหลัง สิไปจูดไปเอาปังกะแห่มนต์กับศาสตร์ จังละว่าศาสตร์กับหมอนของเฮาอยู่แล้ว ดังกับแขวคิ้วข้างหางตาละโมแขนกับขาดินดังทุกอย่าง อันหมู่นี่อยู่นำเฮากะสร้างไม่ใช่ของจริง บ่ละว่าชายหรือหญิงเฒ่าหนุ่มหรือแก่ ได้ยินบ่เนาะแม่ละพระศาสนาเพิ่นได้เทศนาสอนคนเบิดหมู่ ว่าคนเฮาเกิดอยู่ในวัฏตามบน เพียงดอกพอละเจ้าอาเป็นคนโตตนสมมุติ ทรัพย์สิ่งของทุกชุดประดับปรนา แม่นเอาไว้ก็บ่มีราคาดอก แม่นเอาไว้มีแต่ไฟสิไหม้จูดจี้เผาลุน ตลอดฮอดตัวละคนเฮาเจ้าคอย เมื่อจิตใจเฮา อมอยเป็นมักดัก อันบ่ทันพอสิพละเป็นดินเป็นฝุ่น ไปจุดไหม้จนมุนเป็นถ่านเป็นเตา เพราะฉะนั้นคนเฮาจะมีหยังแน่แน่ ไปสวรรค์ตั้งแต่วิญญาณจิตใจ ไปนรกก็บ่เป็นวิญญาณคือเก่า ไปสังขารบูดเน่ารูปร่างหางตาไว้ให้เล็กให้กายากันกินอยู่ เป็นจั่งซั้นเด้อหมู่พี่น้องป้องปาย ก่อนพวกเฮาสิตาย ให้ทำบุญไว้แน่ ก่อนพวกเฮาสิตาย ให้ทำทานไว้แน่ อย่าสิเอ็นตั้งแต่ความรู้ ความรู้ ให้พากันตั้งโตตามศีลฟังเทศน์ ฟังเทศน์บ่สิดับกิเลส กิเลสราคะตัณหาไปประเทวดาอยู่สวรรค์นอน อันนี้ล่ะเพิ่นจั่งว่าสังขารค่ะ คนเฮาเกิดมาแล้วมีเจ็บมีตายเป็นเรื่องธรรมดาเด้อ ตายซ้าตายไวเพิ่นว่ากรรมไผกรรมมัน ลำอยู่นี่ก็ตายแม่เอ้ย เป่าแคนอยู่นี่ก็ตาย ผู้มาฟังลำอยู่หน้าฮ้านนี่ก็ตายคือกัน ตายเบิดทุกคน แต่ว่าไผสิตายซ้าตายไว อันนั้นลูกก็บ่ฮู้จักคือกันเด้อบัดนี้เด้อแม่ ขอเสียงคนยังไม่เมาหน่อยแล้ว ลุกเด้อแม่เด้อ ทางนี้ลุกเด้อ จักหน่อยสิได้เว้าพื้นหมอลำเด้อบัดนี้ หมอลำแม่แบบไหนมาเซาไว ถ้ากูบ่ทันได้ฟ้อนเด้อบัดนี้ว่าเด้อแม่ จ้า เอ้ย ทางหลังกะม่วนกว่าหมู่บัดเนี่ย อาละนี่ อานี่ ฟังนะเจ้าคนหมอศรัทธา ฟังนะเจ้าคนหมอศรัทธา มนุษย์ชาติเกิดมา เกิดมาให้ได้กินข้าวสารรวม ความมาเอา ความเอาเรียกว่าคน คนบ่มีตัวมีตน ร่างกายละยา ผิดนั่นเนื้อละก็ว่ามันต่าง มาต่างเพศกินเมื่อชาย จะทำเอาผิดแต่กะลาย กะลายรวมคนจะได้พระองค์ถึงตาไตฟ้ามนุษย์ได้สุข สังขารคอยและละเว้นปรับปรุง ปรับปรุงไปเลี้ยงดูสู้สวย สู้สวย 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 ต้องมีเจ็บแต่ละเว้นมีป่วย มีป่วยละมีเฒ่ามีตาย พอละว่ายิ่งงานตาย เมื่อท่านตายเป็นทางนั้น ส่วนละผู้หญิงงาม เพิ่นปาน เพิ่นปานให้เกิดเดี๋ยวนี้ เกิดหนุ่มเกิดนี้ เกิดจังโตแม่ ส่วนละผู้ชายละมาแต่งไม่แก่ ไม่แก่เลยทำเป็นต้อย แต่ขึ้นมาได้ละเว้นตาโอ้ย ตาโอ้ยอยากสักอยากเอ พระองค์จึงได้ละเว้นสังเกต สังเกตว่าใส่ได้เหมือนกัน อะไรออกแล้วประกันไม่แห้งแห้งทาง ลุกขึ้นมา กะฟัง กะฟังถูกกว่าหัวด่วน แล่นไปหัวเดินเว้นไปสวน ไปสวนนาเดินอยากยออยากปานไหน แม่นกะพอกะพออยู่ในพ่อวัน มือแรงมาเดินเว้นต่อกัน ต่อกันเอาไว้ปานลูกจอกเกิดมายากะดอก กะดอกแล้วมนุษย์คนเฮาบ่มีทั้งสิเศร้าเห็นอยู่บ่ดีบ่ดีนะ นั่นเด้อพ่อนั่นเด้อนั่นเด้อ นั่นเด้อพ่อนั่นเด้อนั่นเด้อ เอาซะน้องพี่ น้องพี่อยากนั่นอยากนั่น มนุษย์ถักกินมาแสนทุกข์แสนยาก หาเห็ดของเด้อเม็ดที่ต้องปาก แม่ปากทำคนมาตาย เบิดน้ำแนวเม็ดว่าตาย ว่าตายห่างกันไปบ้า ไปบ้า ไปบ้า เด็กก็มานวลเออ อันนี้ล่ะเพิ่นจั่งว่าสังขาร 10 ปีเล่นน้ำกะบ่หนาว 20 ปีเล่นสาวกะบ่เบีย เพิ่นว่า 30 ปีตื่นก่อนไก่ขันเด้อแม่เด้อ 40 ปีไปให้ปวดขา 50 ปีไปไอ้หน้าปวดแข้ง 60 ปีมานี่โรคตับกะมาใกล้ โรคไตกะมายาม คล้องท่าแต่มื้อสิตาย เพิ่นจั่งว่าคนบ่มีโรคเป็นลาภอันประเสริฐเด้อแม่เด้อ เอา ข้อยว่าแม่นเจ้าลักเมียก่อนข้อยแล้วซั่นเด้ เดี๋ยวนี้เสียไปไสมาชั่วโมงหนึ่ง พูดผู้ลักเมียก่อนพูด ลักเมียอีกทีหนึ่ง รักเมียบ่เป็นใดนะครับ มันเอากุญแจรถกลับนำเนี่ย บ่หยังดอกพี่น้อง สิไปส่งดอกอยู่ บขส. รถไฟไว้ไหนบาดเนี่ย ไปดีแล้ว ชั่วหลายแล้วโจรเหรอ อะไรนี่ อันนี้คันว่าตาย เบิ่งหน้า เบิ่งหน้าความโลภความโลภ ท่านได้แล้ว ยังโส ยังโสหาพันหาเมื่อไรอย่างละแต่เขา มีเรือน มีเรือนละวิ่งเป็นไปใจ บ่หามาแม่นให้ไผ ให้ไผละหามาให้ลูก ตัณหานี่เด้อละแม่นมันผูก มันผูกกับมัน มัน มันพาลาแต่พวกเจ้าเด้อ ให้ต่อกันเด้อ ให้ต่อกันนะ ยังปันปันนี่ อดละบ่ได้ แน่ที แน่ที อดเด็ดมาทำ เอาไปทำกับเมื่อผมสิเบิ่ง เอามาแล้วก็ให้เพิ่น ให้เพิ่นสร้างน้ำทำบุญ ทำบุญ ทำบุญ เราจะเล่าไปตางหาพระองค์จึงตาตา ความสุขความลงเจ้า พระองค์หลบหลงก็ห่วง อาปินทา เป็นห่วง เป็นห่วงบอกหมู่ป่าบ่าวารุณทัศน์มรสากับทำไว้ หามาแล้ว แม่นละบ่ใส่ บ่ใส่ทำบุญโตโซ ไม่โลภไม่หลงนั่นอยากได้ อยากได้ละมาไม่บ่เศร้า เป็นจังซั่นเด้อละเป็นหมู่เจ้า หมู่เจ้าละมนุษย์หูสั้น หูสั้นละได้ร้อยยังพันละ ยังพันละบ่พอเลยละได้ให้ยังบ่ไปยังบ่ไปยังข่าว ยังข่าวยังข่าว ยังข่าวยังข่าว ได้ข้าวเหนียวไปยังข้าวเจ้า พระเจ้าละมาไว้อาสา คันได้มาพญาได้สร้าง ได้สร้างไว้ทางเรือโยน คันเดียวพอได้แก่นยังโยน ยังโยน บ่พอคนนี้ ยังมีคนนั้นหลาย อาจจะคิงคัน นั่นแล้วแต่สอนยังลิงกะบุกกะสาละมาไว้ข้างเฮียน คันได้เปลี่ยน ยังนา ยังนาให้สอนมันสร้าง อยากมีงัวก็สร้าง ก็สร้างหลายแสนกระทั่ง คันมีสร้างมายังหาแอ่งน้ำ แอ่งน้ำให้ซ้ำพร้อมด้วยค่ะ พี่อ้ายโทรมา ฮัลโหล ที่นี่ที่ไหนอ่ะ พี่นันเป็นคนพูด เออ หามันเอ้ยเนาะ ตี 1 สิบอกข้อยว่าให้ข้อยลงติ เอารถมาเอารถข่อยแน่ เอาแม่นฟ้าวไปแสนจะได้พายกระเป๋าจอดอย่างนี้เนี่ย เออ ไว้นี่ล่ะ ข้อยย้านหมู่เจ้ารักษากระเป๋าข้อยบ่คุ้ม มาเป่าอีสานไทย โอเคค่ะ เออ ตะกุลับกะยากบ่แฮงแล้ว มารักษากระเป๋าเงินอีก มาหามันเลย จะแม่นน้องหมอลำผู้ชายก็ได้ แม่เอ้ย เป็นหูเป็นตาลูกเอ้ย อย่าว่าลูกพายกระเป๋าบ่มีมารยาทลำเด้อ คืนใดก็ 400-500 บางมื้อก่อนแม่บ้านโคกไร่ก็ไปเบิ่งก็เสีย 500 พุ้นแม่ มื้อนั้นก็ได้ เว้าไปทั่วทิศทั่วแดนเลย ขายหน้าขายตา ข่อยบ่ฮอด 500 จักเทื่อดอก ภาษา 300 หนึ่ง หันตัว ข่อยแฮงว่าแต่มันออกปากเอง เฮ้ย เฮ้ย ลมมนต์คนสีซอค่ะ ตั้งแม่มันดีละ เฮ้ย เฮ้ย อ่อนอีละอีอีอ่อนอ่อ ลมมนต์เสียงซอละเมื่อได้ฟังยามใด อ่อนอ่อนเสียงซอบาดใจ จักแฟนผู้ใดเพิ่นสิส่งตามลม อยากเห็นและอยากมาเห็นหน้า คนคอยเขาท่าอยากเห็นหนุ่มตากลม แววแต่เสียงไอ้สีซอปากลม อยากพ้ออยากชม ก็คือสิเป็นบุญตา คนคอยท่าเขาหลงมนต์เด้อพี่ คนคอยท่าเขาหลงมนต์เด้อพี่ เคยนั่นน่ะ เมื่อนี้เขาส่งอ้ายส่งมา มันกะว่าโดนยังจะน้ำยังมาเป็นน้ำลงหวังน้ำแต่เจ้า สักหลายบ้านเขาถือกันนะพี่ สักหลายบ้านเขาถือกันนะพี่ สักผู้สักพี่ก็ส่งอ้ายบ่ดัง เหลือแต่ตั้งใจเดินห่างๆ ใจบ่เป็นอันกินหวังน้ำสะอาย คนมาใจละอ่อนอีออ ลมมนต์เสียงซอละอ่อนอีอ่อนอี สับสายลายหาวแทบพี่ สับสายลายหาวแทบพี่ จังแม่นอ้ายสิบ้านนี้แท้นอ ซอเอ้ย ลองลมมนต์เสียงเจ้า อยากเตะอยากเอามาเป็นเจ้าของแท้ละนอ เอาคนสีมาเป็นเขยอีพ่อ เอาคนสีมาเป็นเขยอีพ่อ มาไว้อ่อนอ่อนละสีซอลมนอน อแต่คนรอแสงซอแสงซึ่ง ส่งมาซอเนาะเสียงซึ่ง เอา มื้อนั้นลาวก็นำเจ้าไปบ่แม่นติ มื้ออยู่วาปี เออ มื้อฝนตกแล้วได้ไปซ่อนฮ่มนำกันอยู่นั่น เอาหมอแคนโจต้นดอกเสียสีดำใหญ่เนาะ โอ้ย ประทับใจซะเหลือเกิน ไปส่งข่อยได้เด้อเอ้ย ครับ รอบนี้ครับ ฟังหมอลำสุนิสาต่อครับผม ฮักบ่าวอีสานใต้ค่ะอาจารย์ อภินันท์ อภินันท์ บอกอีพ่อเนี่ยบ่ได้ยิน มา ผู้ใดร้องได้ร้องซอยกันค่ะ มา โอ้ย เพราะว่ามันข่อยอาบน้ำไหม ฮักบ่าววงอีสานใต้ น้องนี่ฮักบ่าววงอีสานใต้ ฮักบ่าววงอีสานใต้ น้องนี่ฮักบ่าววงอีสานใต้ น้องฮักฮักจนหมดใจ น้องฮักฮักจนหมดใจ สิเฮ็ดจั่งใดล่ะสิได้เป็นแฟน อยากจังจับว่า ตัวน้องนี่มันฮักแท้ ผู้บ่าวคาเฟ่บ่ บ่ชัดเจน ตัวน้องนี่มันฮักแท้ เอ้ย บ่ใช่ อยากได้อ้ายนี่มา อยากได้อ้ายนี่มาเป็นแฟนกัมพูชา หยิบเอาแล้วเร็วๆ พุ้นละเจ้า อ้าย มองตามองตา โอ้ย จะเป็นปึกแล้วเอากระเป๋าเขาไป เจ้าของบ่เอากระต่าเจ้าของไปนำแหม มันเสียจักบาท เดี๋ยวเคลียร์ก่อน ข่อยเอา 20 บาทหนึ่งเอาใส่คืนแล้ว นิสัยข่อยว่าแล้ว บอกดา บอกดา บอก